저희는 오늘 오하이오로 갑니다. 날씨가 완전 좋아요. 오늘 아울렛은 한국에서 가죠. 찍어야 돼? 그리고 오하이오 만나는 먹어도 돼? 응. 먹어볼게. 응. 바삭해 되게. 어때? 먹어봐 맛있어. 바삭해. 다음에 좌회전입니다. 우회전 좌회전이라는데? 내려오나? 응. 찍으세요. 건물들이 나오기 시작했어. 도시를 처음 본 거지 이렇게 이제. 아, 너무 오랜만에 해보잖아. 엄마 올라와봐. 저 찍어. 헉, 저기 결혼하는 사람 저기 앞에서 찍으려나? 동영상. 동영상에도 이 사진 찍으려고 이렇게 들이대고 있었어. 뭘 아파트야 뭐야? 아파트 같은데? 이런 데서. 이 정도면 되지 않아? 충분할 것 같은데. 저 빵은 뭐야? 빵에다 껴 먹으라는 거야? 근데 내 생각보다 좀 양이 작네.
이제 다 왔으니까 이거 빼도 되지? 어. So many garnitures. 걸음이 너무 빠른데. 이 차를 어떻게 가나 지금 돌아가는 6시간도 계속 6시간도 그거 하고 가. This happens at a rate of approximately 6 feet or 2 meters a year. Most of the rapid pace of the fall